들국화 녹찬명 들려 비탈진 언덕에 니가 없었던 듯 가을 얼마나 쓸쓸했으랴 아무도 너를 여왕이라 부르지 않건만 봄에 화려한 동산을 사양하고 이름도 모를 풀 틈에 섞여 외로운 계절을 훌로 지키는 빈들의 색시여 갈 곳보다 부드러운 내 마음 사랑스러워 거칠은 들력해 함부로 두고 싶지 않았다 한 알은 고이 안고 돌아와 화병에 너를 옮겨놓고 거기서 마음대로 자라라 빌었더니 틀에 보던 그 생기 나날이 이뤄지고 웃음 거둔 내 얼굴은 수그러져 빛나던 모양은 한입 두입 병 들어갔다 아침마다 병이 넘는 맑은 물도 들력해 한 방울 이슬만 못하더냐 너는 끝내 거칠은 들려 정든 흙냄새 속에 너를 묻어주러 나갔다 들국화야 저기 네 푸른 천정이 있다 여기 네 포근한 갈 곳 방석이 있다 전부 서비스트로 도시도 작가 명택 동기 지갑 20 30 11 10 감사합니다.